అందరికీ నమస్కారం అండి. ఇక్కడ దివ్యారామంలో పక్షులకి ఇప్పుడే కాస్త గింజలు అట్లాగే అన్నం పెట్టాను. అవి చక్కగా వచ్చి తింటున్నా చూడండి. అలా తింటున్నప్పుడు మనకు ఎంత ఆనందంగా ఉంటుందంటే అది మాటల్లో చెప్పలేనంత చక్కగా అవి వాటి యొక్క కిలకిల రావాలి కానివ్వండి. ఉదయం పూట మనము ఇలా గనక మన డేని మనం స్టార్ట్ చేస్తే ఆనందంతో మన హృదయం అంతా నిండిపోయి ఆ డే మొత్తం కూడా ఇంతే ఆనందాన్ని మనం క్యారీ చేస్తూ ఉంటాం అన్నమాట. అంటే మనకి మన లైఫ్లో ప్రతిరోజు జరిగే కార్యక్రమాల్లో మనకి ఏదైనా డిసప్పాయింట్మెంట్స్ కానివ్వండి, ఏదైనా ఇబ్బందులు కానివ్వండి, ఎట్లా ఉన్నా కూడా సరే ఈ మనసు ఈ ప్రశాంతంగా అవడం అనేది దీనివల్ల ఏమవుతుందంటే మనం అంతా బ్యాలెన్స్డ్గా మనం చేస్తాం అన్నమాట. కాబట్టి మనం ఏంటంటే ఈ ప్రకృతిలో ఉన్న అన్నింటి మీద మనకి బాధ్యత కలిగి ఉండాలి. ఇట్లా మనుషుల పట్ల, చెట్ల పట్ల, ఇట్లా పక్షులు, జంతువులు అన్నిటి పట్ల మనం బాధ్యత కలిగి ఉన్నట్లయితే అంతా మనకి సవ్యంగా ఉంటుందన్నమాట. అంటే ఉద్దేశం ఏంటంటే మనం ఎట్లయితే మనం ఈ భూమి మీదకి వచ్చామో అట్లాగా ఎంత స్వచ్ఛంగా మనం ఈ భూమి మీదకి వచ్చామో అంతే స్వచ్ఛంగా ఈ భూమికి ఎటువంటి అపకారం, హాని ఏమి చేయకుండా ఉన్నది ఉన్నట్లుగా మనము ఉండించి, అంటే మన వల్ల హాని కలగకుండా, అంటే మంచి చేయకపోయినా పర్లేదు కానీ ఎటువంటి కీడు హాని కలగకుండా మనం వెళ్ళే సమయంలో, మన జీవితకాలం అంతా అయిపోయి వెళ్ళే సమయంలో అలాగే ఎట్లయితే మనం వచ్చామో స్వచ్ఛంగా అట్లాగే మనం వెళ్ళిపోతే ఈ భూమి ఇంకా చాలా బాగుంటుందన్నమాట. సో అట్లా అంటే ఇది మొట్టమొదటి స్థాయి. రెండవ స్థాయి ఏంటంటే మనం మనుషులం కాబట్టి విచక్షణ జ్ఞానం ఉంది కాబట్టి ఏది మంచి ఏది చెడు తెలుసు కాబట్టి మనము మంచిగా మంచి పనులు చేయడం కానివ్వండి, మంచి మాట్లాడడం కానివ్వండి, మంచి గురించి తెలుసుకోవడం కానివ్వండి, ధర్మం గురించి తెలుసుకోవడం, మన ఋషులు, మన పురాణాలు, మన వేదాలు మనకిచ్చిన గొప్ప సంపద అన్నమాట ఈ భారతదేశము. అందుకే వేదభూమి, కర్మభూమి, పుణ్యభూమి అంటారు. అట్లాగా శ్రీరామచంద్రుడు నాకు స్వర్గం కూడా వద్దు, ఈ భూమి మీద ఉంటే చాలని చెప్తారన్నమాట. అంత గొప్ప భూమి మంది. మన రాముడు పుట్టిన భూమి, సీతమ్మ తల్లి పుట్టిన భూమి, శ్రీకృష్ణ పరమాత్మ పుట్టిన భూమి, ఎందరో మహానుభావులు పుట్టినటువంటి భూమిలో మనం ఉన్నాం ఇక్కడ. కాబట్టి మనం ఎటువంటి మంచి చేయకపోయినా పర్లేదు, ఉన్నట్లుగా మనము ఉండి వెళ్ళిపోయేటప్పుడు అట్లా వెళ్ళిపోతే సరిపోతుంది. అది మొదటి స్థాయి. అది రెండవ స్థాయి ఏంటంటే వీలైనంత వరకు, మనకు కుదిరినంత వరకు ఇంకా మంచిగా ఆలోచించడం, మంచి పనులు చేయడము. మన వల్ల మన ఇంట్లో వాళ్ళకే కాదు, మన చుట్టుపక్కల వాళ్ళకే కాదు, ఈ సమాజం అంతా కూడా, అట్లాగే ఈ భూమండలం అంతా కూడా మన యొక్క మంచి ఆలోచనలు, మంచి పనులు, మంచి మాటలు భూమండలం మొత్తం వ్యాపించాలి. ఇది రెండవ స్థాయి అన్నమాట. అలాగా మనము మూడవ స్థాయి ఏంటంటే మనం ఎంత మంచి మాట్లాడినా, ఎంత మంచి పనులు చేసినా, అట్లాగే ఎంత మంచిగా బాధ్యత ఉన్నా కూడా, ఈ భూమండలం పట్ల ఎంత మంచి బాధ్యత ఉన్నా కూడా మనం ఎటువంటి ఎక్స్పెక్టేషన్స్, ఎవరికి సాయం చేసినా, ఎవరికి మంచి మాటలు చెప్పినా, ఎంత ప్రకృతికి ఎంత మంచి పనులు చేసినా కూడా మనము ఎటువంటి ఎక్స్పెక్టేషన్స్ ఏమీ లేకుండా నిస్వార్థంగా చేయగలిగితే అదే ఉన్నతమైనటువంటి స్థితి అన్నమాట. భగవంతుడు కోరుకున్నటువంటి ఉన్నతమైన స్థితి ఏదైనా ఉంది అంటే ఇదే అనమాట. అప్పుడు భగవంతుడికి మనము గుడికి వెళ్ళి సపరేట్గా నమస్కారం చేయాల్సిన అవసరం లేదు. ఇటువంటి మంచి పనులు చేస్తుంటే, మానవ సేవే మాధవ సేవ అంటారు కదా, అలాగా మంచి పనులు చేస్తుంటే సభాషా బిడ్డ అంటాడనమాట. కాబట్టి ఆ మహానుభావుడు, ఆ భగవంతుడు మనల్ని ఏం కోరుకుంటున్నాడో అది మనం కనుక చేయగలిగితే అదే ఉన్నతమైనటువంటి పూజ అనమాట. ఇదంతా కూడా మనం భగవంతుని చేసేటువంటి పూజే, మనకు తెలియదు అంతే. ఇది ఉన్నతమైనటువంటి పూజ అనమాట. కాబట్టి అందరూ కనుక మనము గుళ్ళకి వెళ్తుంటాం, పూజలు చేస్తుంటాం, వ్రతాలు చేస్తుంటాం, మంచిదే, చాలా మంచిది. అది చెప్పాలంటే ఒక ప్రాథమిక పాఠశాల. అంటే భగవంతుడు అంటే ఏంటి, భక్తి అంటే ఏంటి, శ్రద్ధ అంటే ఏంటి, ఇవి తెలుసుకుంటుంటాం. కానీ అంతకంటే గొప్ప ఉన్నతమైనది ఏదైనా ఉంది అంటే మనము భగవంతుడు ఏమైతే చెప్తాడో అన్ని జీవరాశులకి సమానంగా చూడండి, అన్ని జీవరాశుల్ని ప్రేమించండి, భూత దయ, అన్ని జీవరాశుల పట్ల దయ కలిగి ఉండండి. ఇవన్నీ కూడా ఏంటంటే భగవంతుడు చెప్పే విషయాలు మాట ఇవి భగవద్గీతలో. మనం వాటిని ఆచరిస్తే ఏమవుతుందంటే సభాషణ బిడ్డ అంటాడు.
అంటే మనం అదే పనిగా వ్రతాలు పూజలు ఏమీ చేయకపోయినా ఈ యొక్క ఆలోచనతో మనం కనుక చేస్తే కనుక ఆయన మనం ఉన్నతమైనటువంటి పూజ చేసిన వాళ్ళం అవుతాం. కాబట్టి ఇట్లా మంచిని మనం ఆలోచిద్దాం, మంచి మాట్లాడదాం, మంచి పనులు చేద్దామండి.